హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ NSP క్షత్రియాస్. అందరూ ఎలా ఉన్నారండి? ఇదిగోండి, మనం ఈరోజు డిస్కస్ చేసుకునే టాపిక్ విజయవాడ రైల్వే స్టేషన్ గురించి. సో ఈ రైల్వే స్టేషన్ గురించి నేను 10 ఫ్యాక్ట్స్ మీకు చెప్తాను. దాంట్లో మీకు ఏది నచ్చిందో కింద కామెంట్ సెక్షన్లో చెప్పండి. సో లెట్స్ గో టు అవర్ వీడియో నచ్చితే మాత్రం ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఫస్ట్ ఫ్యాక్ట్ వచ్చి ఈ రైల్వే స్టేషన్ కోడ్ అండి. IRCTCలో దీని కోడ్ వచ్చి BGA. అంటే మనకి చాలామంది దీన్ని బెజవాడ అని కూడా పిలుస్తారు కదా, సో అందుకండి. ఫ్యాక్ట్ వచ్చేసి మనకి విజయవాడ 1888లో స్టార్ట్ చేశారండి విజయవాడ రైల్వే స్టేషన్ని. పూర్తిగా మనకి అప్పుల్లో ఇన్ని ప్లాట్ఫామ్స్ ఉండేవి కాదు, రాను రాను ఇలాగా పెంచుకుంటూ వచ్చారండి. నెక్స్ట్ ఫ్యాక్ట్ వచ్చి మనకి దీంట్లో 2 మెయిన్ లైన్స్ ఉన్నాయండి. అవి వచ్చి ఒకటి హౌరా టు చెన్నై, న్యూఢిల్లీ టు చెన్నై. ఈ 2 ట్రైన్స్ కూడా విజయవాడని టచ్ చేయకుండా వెళ్ళే ఛాన్స్ ఉండదండి. సో ఇవి 2 మెయిన్ లైన్స్ అండి దీనికి. విజయవాడలో మొత్తం 10 ప్లాట్ఫామ్స్ ఉన్నాయండి. 10 ప్లాట్ఫామ్స్ ఉన్నాయి, 24 ట్రాక్స్ ఉన్నాయి. ట్రాక్స్ అంటే మనకి లైన్స్ మారేవండి. నెక్స్ట్ ఫ్యాక్ట్ వచ్చి విజయవాడ మన కంట్రీలోనే 4th బిగ్గెస్ట్ రైల్వే స్టేషన్ అండి. అంటే ఈ కంట్రీలో ఉన్న పెద్ద రైల్వే స్టేషన్స్లో 4th ప్లేస్ సంపాదించింది. సౌత్లో వచ్చి ఇదే పెద్దదండి విజయవాడ రైల్వే స్టేషను. ఇందాక చెప్పాను కదా 10 ప్లాట్ఫామ్స్ ఉంటాయి దీనికి. సో ఇది మనకి ఒక్కొక్క ప్లాట్ఫామ్స్లో ఏమేమి ఆగుతాయి ఆ డీటెయిల్స్ కూడా మీకు కావాలంటే నేను గ్యాదర్ చేసి మీకు ఇంకో వీడియో చేస్తానండి. నెక్స్ట్ ఫ్యాక్ట్ వచ్చి ప్రతిరోజు దీంట్లో డైలీ 190 ఎక్స్ప్రెసెస్ వెళ్తాయంట. అంటే చూడండి, 190 అంటే దాదాపు 200 ట్రైన్లు డైలీ వెళ్తున్నాయి. అవి కూడా ప్యాసింజర్సేనండి. అవి కాకుండా మళ్ళీ గూడ్స్ అంటాం కదా, అవి అంటే క్యారీ చేసి వెళ్ళేవి. అవి 170 పర్ డే వెళ్తాయి. అంటే అవి ఒక దాదాపు ఆల్మోస్ట్ పర్ డేకి 330 ట్రైన్స్ వెళ్తాయండి. వరకు డైలీ ట్రైన్స్ వెళ్తూనే ఉంటాయి. సో ఇలా వెళ్ళి మనకి మొన్న లాక్డౌన్లో ఇది చాలా బిగ్గెస్ట్ గూడ్స్ ట్రైన్ అండి. 2 కిలోమీటర్స్ వరకు వెళ్ళిందంట. ఎందుకంటే మొన్న 2-3 ఇంజిన్లు కలిపి ఇలా మన లాక్డౌన్లో తీసుకువెళ్ళారండి. నెక్స్ట్ వచ్చి ప్రతిరోజు మనకి ఇక్కడ 1.4 అంటే 140,000 మంది రోజు ప్యాసింజర్స్ ట్రావెల్ అవుతూ ఉంటారంటండి. ఇది డైలీ అంటే ఈ ట్రైన్స్తో ట్రావెల్ అయ్యేవాళ్ళు. ఇది పర్ ఇయర్ వచ్చి 5 కోట్ల మంది ప్యాసింజర్స్ ట్రావెల్ చేస్తారు అప్రాక్సిమేట్గా దీంట్లో. సో వాళ్ళందరికీ రైల్వేసేనండి చాలామందికి. ఇంకో ఫ్యాక్ట్ వచ్చి ఈ మధ్యనే రైల్వేస్లో పవర్ కోసం సోలార్ పవర్ని కన్జ్యూమ్ చేసుకోవడానికి సోలార్ ప్యానెల్స్ పెట్టారంట. మనకి కింద పైన షెడ్ పైన, మనం కింద ఉంటాం కదా ప్లాట్ఫామ్ మీద, ఆ షెడ్ పైన అండి. ఇది నియర్లీ దీనివల్ల వాళ్ళకి సంవత్సరానికి 1 లక్ష సేవ్ అవుతుందంట. కానీ ఇది ఏర్పాటు చేయడానికి 66 to 70 lakhs వరకు ఖర్చు అయింది రైల్వే వాళ్ళకి. సో ఇంత ప్యాసింజర్స్ వెళ్తున్నారు, ఎంత అమౌంట్ వస్తుంది అనుకుంటే, అది ఇంకో ఫ్యాక్ట్ ఏంటంటే 22,500 కోట్ల నుంచి 5,000 కోట్లు అప్రాక్సిమేట్గా 1 ఇయర్కి వస్తుందండి. కానీ ఇప్పుడు ఒక చిన్న బ్యాడ్ న్యూస్ అనుకోండి. ఎందుకంటే మన విజయవాడ రైల్వే స్టేషన్ని ప్రైవేటీకరణ మన మోడీ గారు చేసేస్తున్నారు. అంటే ఇక నుంచి అది ప్రైవేట్ ఆధీనంలోకి కూడా వెళ్ళిపోవచ్చండి. ఇది నేను ఓన్గా చెప్పట్లేదు, ఆల్రెడీ పేపర్లో వచ్చింది. అంతేకాదు మీరు ఒకసారి యూట్యూబ్లో కూడా వెతికితే వీడియోస్ వస్తాయి, న్యూస్ వీడియోసే, న్యూస్ ఛానల్ వాళ్ళు పబ్లిష్ చేసినవి. అన్నీ అమ్మేస్తున్నారండి. రేపు మన పరిస్థితి ఏంటో. మీకు ఈ వీడియో నచ్చితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్ అండి. మీరు సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న గంట సింబల్ నొక్కితే ఫస్ట్గా నేను పెట్టినవి మీకు నోటిఫికేషన్గా వస్తాయి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.
మీకు ఇలాంటి వీడియోస్ మరెన్నో కావాలంటే మీకు ఏ టాపిక్ కావాలో కింద కామెంట్ సెక్షన్లో తెలియచేయండి. బాయ్ బాయ్.